괜찮습니다. 다음에 또 쓸게요. 진순아. 뭘 이렇게 크게 틀어놨어? 부활라! 부활라, 뭐 하는 거야? 음악 안 줄여? 너까지 왜 이래? 돈은 벌어온 거야? 그놈의 돈! 아주 우리 아빠랑 천생연분 맞네. 아빠도 돈 번다는 이유로 나한테 관심도 없었어. 형들 다 학교 가고 아빠는 하루 종일 가게 붙어있고, 나 학교도 들어가기 전부터 고모가 밥 챙겨줄 때 빼고 늘 이 집에 혼자 있었어. 내가 얼마나 집에서 외롭고 무서웠는지 아빠 나한테 관심도 없었어. 아빠가 자식 위해서 그렇게 돈 벌었는데 그 돈 자식인 내가 좀 쓰겠다는데 왜? 뭐가 문제인데? 영감님, 할라야. 나이만 먹고 할 줄 아는 것도 없고 어디 나가서 무시나 당해. 근데 이게 난데 어떡해? 이게 아빠 자식인데 어떡해? 나가라고.